3 মাস সাধারণ ক্ষমা দিছে কুয়েটো। যেরা ভাইয়াইন যাইতরা না বা চাইতরা 2 বছর বাদে যাইতা, আমার অসুবিধা আছে, ওলা অসুবিধা আছে, আগর লাখান সিস্টেম দিব, ইলা কুনু সিস্টেম পাইতা না। যেরা যাইতরা না, এরার দশা কিতা অইবো, আজকের ভিডিওত আপনাইন্তরে আমি কইমু। ভিডিওটা থুড়া লম্বা অইবো, স্কিপ করি যাইবা না, ভিডিওটা দেখবা আর অন্য মানষরে দেখবার সুযোগ করি দিবা। আসসালামু আলাইকুম, সারাই কিতা কটা বালা বালি আছইন নি? আশা করি আর সারা বালা আছইন, আর আমিও আছি বালা। ভাইয়াইন অকল, যেরা যাইতরা না, এরা মানে ওলা তফতিশ অইবো, ওলা তফতিশ অইবো। কিতার লাগিন আমি জানি, আমার ম্যাডামর মেয়ের একটা জামাই আছে আর কি। তে আমারে হে কইছে, "মোহাম্মদ, সাধারণ ক্ষমা শেষ, ওয়াজিদ তফতিশি জি মানে চেক অইবো, ওলা চেক অইবো, যার কুনু সীমা নাই, ঘরে ঘরে হামাইয়া গিয়া চেক করবা। হামাইয়া যে গেছইন না, এরারে ধরিয়া লগে লগে জেলো তো দিব দিব, জরিমানাও দিবা, ফিঙ্গারও করবো, এর বাদে বাড়িত পাঠাইবো। যুদিন পয়সা থাকে না, বাড়িত থাকি মাটি মানে যেতা অউক বেচিয়া জরিমানা দিয়া এর বাদে দেশো যাবা লাগবো।" তার কারণ অইয়া থাকলো সাধারণ ক্ষমা ওলা সুবিধা করি দিছে মিনিস্টার সরকার, কুয়েত সরকারে, তার বাদেও গেছো না, তার কারণটা কিতা, তারারে কৈফত দেওয়া লাগবো। গতিকে ভাইয়াইন যেরা গেছো না, আমি আজকের ভিডিওত আপনাইন্তরে কইমু কিলা সুবিধা। এখন আগর লাখান লাইনো উবানি লাগতো না, ওলা সুবিধা করছে যার কুনু সীমা নাই আর কি। আপনাইন্তে যাইতে পারবা, আমি ভিডিওত আপনাইন্তরে কইমু, আপনাইন্তে হুনবা, ভিডিওটা স্কিপ করি যাইবা না, অন্য মানষরে দেখবার সুযোগ করি থাকলো ভাই, এখনকুর বর্তমানে মিনিস্টার যে কুয়েতর, ওলা কড়া, ওলা কড়া, কুয়েটিয়ে নিজে তারা ডরাইতরা, কুনু অস্তা বস্তা কুনতায় কাম আয় না। গতিকে যেরা গেছো না ভাইয়াইন, দয়া করি কইয়ার যাও গিয়া, বুঝছো নি? ওলা সুবিধা করি দিছে। এখন বর্তমানে দুই তিন জাগাত ইতা মানে এমবেসি করিয়া রাখছে আর কি, মানষর সুবিধার লাগিন, পাবলিকর সুবিধার লাগিন। ওতানিয়ার সামনে আপনাইন্তে একদিন যাইবা, অনো আছে, আপনাইন্তে টিকটকেও দেখবা বা ফেসবুকেও পাইছইন, অনো যাইবা গিয়া একদিন খালি অ্যাপয়েন্টমেন্ট লইবা বা কৈফত অগু করবা, করার বাদে লগে লগে তারা অনলাইন লইয়া দিব। বাদর দিন তুমি ইন্ডিয়া এমবেসি যাইবায়, গিয়া আপনার পাসপোর্ট লইয়া আইবায়, আপনাইন্তর পাসপোর্ট লইয়া আইবায়। আনার বাদে লগে লগে মানে যাইবায়, হয়তো উজারা, যে কুনু উজারাত যাইবায়, হয়তো রেগাই আছে বা মুবারক আল কাবির আছে, রেগাই বা মুবারক আল কাবির জাওয়াজাত আছে, অউ হনো গিয়া আপনাইন্তে অনলাইন পেপার এখান লইবা, লওয়ার বাদে ইখানো দেখবা তারা চেক করিয়া বালে কুনু বড় কেস আছে নি বা কুনু বড় ক্রাইম আছে নি, ক্রাইম থাকলে আপনাইন্তে ক্রাইম এগু সলভ করি যাবা লাগবো। আর যুদিন বড় কুনু ক্রাইম থাকে না, এমনে ইনহাস বা বাগার কুনু কেস থাকে, তে লগে লগে তারা স্টাম্প মারিয়া দিবা, ভিতরে গিয়া মোহর মারবায়, স্টাম্প আরেকগু মারবায়, মারিয়া লগে লগে আপনাইন্তে যাইতে পারবায়। তে যাওয়ার সুবিধা একদম, একদম যেসাদা টিকিট কাটো, যে কুনু ফ্লাইটর টিকিট কাটো, যতখান সামান ফ্লাইটে দেয়, অতখান সামান লইয়া যাইতে পারবায়, কুনু জাত অসুবিধা নাই, একদম সুবিধা করি দিছে, আর সুবিধা করিয়া দিতো নায়। গতিকে ওলা চেক করবো, ওলা চেক করবো, ভাইয়াইন জরিমানাও দিবা, জেলো কাটিবায়, এর বাদে ফিঙ্গার করবো, এর বাদে বেইজ্জত অইবা, বাড়িত পাঠাইবো। গতিকে আপনাইন্তে যেরা গেছো ফার্স্ট 1 মাসর, 1.5 মাসর পর্যন্ত টাইম লইছইন মানষর গেছ থাকিন, এখন কিন্তু কিলা টাইম লাগে না, মাত্র 4 থাকি 5 দিনকুর ভিতরে তুমার কাম কমপ্লিট অই যার। রেগাই আছে জাওয়াজাত বা মুবারক আল কাবির আছে জাওয়াজাত, অনো ইনকোয়ারি করবো তুমার কুনু বড় কেস আছে নি, কেস থাকলে আপনে কেস এগু সলভ করা লাগবো, আর যুদিন কেস থাকে না, তে লগে লগে তারা মোহর মারিয়া দিবা, লগে লগে তুমি টিকিট কাটো, বাড়িত যাও। এর লাখান সুবিধা আর অইতে পারে না ভাই, ওলা চেক করবো যার কুনু সীমা নাই। গতিকে আপনাইন্তে যাউক্কা গি ভালা অইবো, আমি বারবার ভিডিওত কইয়ার। আর অউ ভিডিওগুলা আগে সেভ করি, যেরা যাইতা না আমার ভিডিওটা সেভ করি রাখবা, দেখবা আপনাইন্তে কিতা দশা অয়। গতিকে খুব মানে তারা নিজে কুয়েটিয়ে ডরাইতরা, এখন বর্তমানে যে মিনিস্টার আর কি, তারা কুয়েটিয়ে পর্যন্ত ডরাইতরা, অস্তা বস্তা কুচ্ছুয়ে কাম আয় না। গতিকে আপনাইন যাউক্কা গি ভালা অইবো, আমি একদম মানে আপনাইন্তর ভালার লাগি কইয়ার। বহুত ভাইয়াইন আছইন এখনো বালে 2 বছর বাদে যাইমু, 3 বছর বাদে যাইমু, ভাই ইতা করবা না, খুব সুবিধা করি দিছে, খুব সুবিধা করি দিছে, আপনাইন যাউক্কা গি। আসসালামু আলাইকুম ভাইয়াইন, ভিডিওটা শেয়ার করি দিবায় যুদিন ভালা লাগে, আর অন্য মানষরে দেখবার সুযোগ করি দিবায়। আসসালামু আলাইকুম।